소프티브, 테이프 에코스는 다양한 효과를 얻을 수 있는 빈티지 테이프 딜레이 플러그입니다. 3개의 재생 헤드 탭과 피드백으로 사운드를 여러번 반복되게 만듭니다. 딜레이 타임을 슬라이더로 조절할 수 있는데요. 템포 싱크 모드에서는 DAW의 박자와 연동되고 아래쪽 음표를 클릭하면 정확히 맞춰집니다. 왼쪽 끝 저스트 더트로 설정하면 딜레이 효과 없이 드라이브, 더트와 같은 테이프 효과가 주로 얻어집니다. 드라이브를 높이면 음량이 커질 수 있기 때문에 출력 볼륨을 같이 조절하겠습니다. 더트는 테이프 재생 속도가 불안정할 때 발생하는 와우, 플러트 등의 사운드를 더합니다. 이미징 뷰에서 듀얼 모드로 설정되어 있으면 좌우 더트가 다르게 작동하면서 스테레오 이미지가 좀 더 넓어진 효과를 얻게 됩니다. 스프링 리버브 기능도 있는데요. 패럴럴로 설정하면 에코와 별개로 처리되고 테이프 에코를 끄고 리버브만 사용할 수도 있습니다. 리포 에코스로 설정하면 테이프 에코 앞 단계에서 스프링 리버브가 적용됩니다. 필터뷰에서는 에코 출력, 피드백으로 나가는 단계의 저음, 고음을 컷할 수 있습니다. 테이프 글리치 버튼을 사용하면 테이프 재생 속도가 빨라지고 원래 속도로 느려지고 다시 원래 속도로 돌아와서 재미있는 사운드 효과를 얻게 됩니다. Sherlock Holmes Y viewed 여러번 옆집 isol 룯 아르밋 기본 ape 이 皇